สวัสดีค่ะ ยายเอี่ยมมาแล้วนะคะ ยายสิพามานึ่งปลาส้มพี่น้องนะคะ ยายเอี่ยมซื้อปลาส้มมานะคะ ปลาส้มแบบเป็นตัวปลานี่นะคะ นี่นะคะ เฮาซื้อแบบถุงใหญ่มานะคะ ยายเอี่ยมซื้อเป็นถุงใหญ่มานะคะ ถุงนี่หลายชิ้นอยู่นะคะ ยายเอี่ยมก็กินไปแล้วส่วนหนึ่งเนาะ วันนี้เราจะมาทำเป็นนึ่งกันนะคะ ยายเอี่ยมจะเอาไปนึ่งนะคะ เฮาสิล้างดีๆนะคะ ล้างดีๆแล้วก็เอาไปนึ่งกับผักนะพี่น้องเนาะ นึ่งกินกับผักเยอะๆนะคะเนาะ มาติดตามชมนะคะ นี่นะคะ มานึ่งปลาส้มกันเลยพี่น้องนะคะ ใส่ผักเยอะๆนะคะ ใส่ผักอิหยังก็ได้เนาะพี่น้อง ที่เฮามักนะคะ ที่เฮามักแล้วก็ที่เฮามีอยู่ในตู้เย็นเฮานะพี่น้องเนาะ นะคะ ยายเอี่ยมก็มาใส่นี่ บวบงูนะคะ บักงูเงี้ยว ภาษาอีสานบ้านเฮาเอิ้นบักงูเงี้ยวเนาะนะคะ แล้วก็ใส่แครอท ใส่เห็ดนำพี่น้องนะคะ นี่ ล้างดีๆนะคะ ใส่เห็ดแล้วก็ใส่มะเขือด้วยเนาะ นี่นะคะ เฮามักหยังก็ใส่เนาะพี่น้องเนาะ หรือว่าเฮามีอยู่แล้วนะคะ เฮามีเฮาก็มาใส่เนาะ แซ่บนะคะ นี่เป็นอาหารเช้าวันนี้นะคะ มาแซ่บๆกับยายนะคะ มากินข้าวเช้ากับยายนะคะ มา มาค่ะ มา นึ่งปลาส้มพี่น้อง นึ่งปลาส้มนะคะ มา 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 สุกแล้ว สุกแล้ว เตรียมตัวกินนะคะ โอ้ย ปลาส้มพี่น้อง โอ้โห โอ้โห น่ากินสุดๆเลย มากินกับยายนะคะ มา มาพี่น้อง มานะคะ โอ้ย กินกับผักเยอะๆนะคะ นี่ๆๆ โอ้ย น่าอร่อยมากเลยนะคะ มาแล้วนะคะ ยายเอี่ยมก็โอ้ ก็โอ้ โอ้ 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 มาแล้วพี่น้องเด้อนะคะ วันนี้มากินข้าวกันพี่น้อง ยายเอี่ยมนึ่งปลาส้มนะคะ ยายเอี่ยมซื้อปลาส้มมาหนึ่งถุงนะคะ หลายอยู่พี่น้อง มีแต่ตอนใหญ่ๆนะคะ นี่ มีแต่ชิ้นใหญ่ๆนะคะ เดี๋ยวเอาไปนึ่งนะคะ เอาไปนึ่งกินกับผักต่างๆที่เฮามักนะพี่น้องเนาะ มักผักหยังก็ใส่ลงไปนะคะ มา มากินกับยายเอี่ยมนะคะ ถ้าชอบก็กดไลค์ กดแชร์ กดซับสไครบ์ แล้วก็กดติดตาม และอย่าลืมกดกระดิ่ง ติ๊งติ๊งติ๊ง ตะกะติ๊งติ๊งเด้อพี่น้องเด้อ ขอบคุณค่ะ มาค่ะ มา มากินกับยายเอี่ยมนะคะ เนาะ นึ่งปลาส้ม นึ่งปลาส้ม มา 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 จิ๊บจับ มาเลยนะคะ มากินกันพี่น้องนะคะ นี่ เห็นไหมคะ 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 ปลาส้ม ปลาส้ม ปลาส้มนะคะ กินอยู่เวทีเฮานี่แหละพี่น้อง มาค่ะ มา แซ่บๆ ปลาส้มพี่น้อง นี่เป็นปลาชิ้นใหญ่ๆนะคะ ส้มกำลังดีเลยนะคะ เนาะ ใช่ปะ บ้านเฮาเอิ้นบักงูเงี้ยวเนาะพี่น้องเนาะ บักงูเงี้ยวนะคะ นึ่งปลา กินกับนึ่งปลา ใส่มือนำ ใส่ช้อนนำเนาะพี่น้องเนาะ อะไรก็บ่ได้เอามือหรอกเนาะพี่น้องเนาะ ผักเยอะๆ เห็ดพี่น้อง เห็ดนะคะ นี่เห็ด ร่อยด้วยกันนะคะ มาค่ะมา ใส่มือนำเนาะ ใส่ช้อนนำมือนำเนาะพี่น้องเนาะ แต่ว่าอาหารอีสานบ้านเฮาน่ะ มีแต่ข้าวเหนียวก็ใส่มือแล้วเนาะพี่น้อง มาค่ะมา มันจะบ่มีก้างน้อยค่ะพี่น้องนะคะ มันจะมีแต่ก้างใหญ่ๆนะคะ กินง่ายนะคะ กินง่ายก็คือมันก้างใหญ่นะคะ มันไม่ต้องร่ำไร มันก้างเล็กๆเนาะนะคะ น้อง มากินกับยายนะคะ มีเห็ด มีเห็ด ครับ โอ้ย เนาะ เขือก็มีนะคะ มะเขือ ครับ แซ่บ แซ่บ พี่น้อง แซ่บ การบ้านเฮากินมือแซ่บที่สุด พี่น้อง อร่อย ขอบคุณนะคะ ขอบคุณนะคะ ละเอียดไปแล้วนะคะ ขอบคุณค่ะ ทั้งกินทั้งเว้า ขอโทษขออภัยพี่น้องนะคะ ขอบคุณมากๆเลยนะคะ ขอบคุณ